วัสดีค่ะ สวัสดีกัน สวัสดีค่ะ มาในรูปแบบผู้ฮ้าย มื้อนี้สิเฮ็ดตำบักหุ่ง แล้วกะปิ้งตำบักหุ่งใส่ปูดองเนาะค่ะ แล้วกะปิ้งไก่ ปิ้งไก่เบิ่งเด้อ เป็นตาแซ่บ ตาแซ่บ อ้วน คักบ่ ค่อยๆ ย่าง หุ่งกำลังฝานนะคะนะ หุ่งกำลังฝาน ตำน้อยๆ บ่ตำหลาย ตำพอไอ้ได้ญาติกันกิน ของบ้านเฮา ปลูกต้นเยอะ ข้างเฮือน เบิ่งปิ้งไก่อีกเทื่อหนึ่ง แซ่บ หอมๆ ใส่ละ ถามว่าเบิ่งตอนเหยาะบักหุ่งเนาะค่ะ เหยาะบักหุ่งแล้วก็ตอนกินเนาะค่ะเนาะ อันนี้ล่ะค่ะ สวัสดีค่ะ ตำบักหุ่งได้บาดเนี่ย มื้อหั้นลืมอีกแล้ว อยู่ผู้เดียว เทิงไก่เทิงตำบักหุ่ง เอาอันตำบักหุ่งนี่ ฮู้กันอยู่ดอกเนาะค่ะ ว่ามันต้องใส่อิหยังแหน่ อีปูดอง อีปูบ้านเฮาเบิ่ง อันนี้ใส่ไปแล้ว บักนาว ผงชูรส ปลาร้า ปูดอง มะเขือเทศ เฮาก็มาเหยาะ อย่าเหยาะโดน ซิมบาดนี้ แซ่บ ซิมอีกก่อน เอาให้มันน้ำจังๆ ไว้นิดนึง มะนาวนิดนึง มะนาวนิดนึง บีบมันก่อน จังหอม เป็นไดสีสัน งั้นก็มาลองร้านแม่ซิม เอาอยู่ละ เดี๋ยวบัดนี้ มาเบิ่งตอนคลิปกินเด้อค่ะ ค่อยมาเบิ่งตอนคลิปกิน เดี๋ยวเอาหยังลงเป็นเห็ดใส่พาของก่อน ส่ำนี้ล่ะค่ะ มากินข้าวเด้อค่ะเด้อ นี่ตำบักหุ่ง อันนี้ก๋วยจั๊บต้มมื้อวาน มื้อวานต้มแล้วบ่กิน เพราะทันอยาก ปลาทูหอม ปลาทูเค็ม นกไก่ตัวไก่ขึ้น ผักบุ้งปลูกเอง มะเขือเทศปลูกเอง อันนี้ไก่พันธุ์ อันนี้เสริมหน่อไม้แล้วค่ะ แซ่บ เหลืออีกหนึ่งเงา มา มา มากินของกัน มาเด้อ อัศดาวุฒิ มูลราช เดี๋ยวหาว่าบ่เอิ้น เขาไปเบิ่งทุกคลิป ไปเบิ่งในยูทูบ มื้อคืนก็ทวงน้องว่า ไปทางอยู่ มึงกินเป็นจังได มึงคือให้เพิ่นเขาเห็นตะค้างทุกถ้วย แล้ว โอ้ย เฟซมันบ่ค่อยเล่นเฟซ ปูดองเด้อค่ะ ก้ามปู จ้ะ ปูดอง ปลาแดก ตอนปลาแดก แม่นางยาย บรรยายจังดีอีว่ะ ฮะ แม่นางบรรยายจังดี เอา 285 มาตั้งก่อน มีรอยยิ้มนำเลย 285 ปลาทูนี่แซ่บ แซ่บ ได้ 285 นั่นเด้น้ำปลา ปลาทูเนี่ยแซ่บหลาย ตัวละ 15 บาทพุ้น เดี๋ยวไปถามอาแดงกันนะ แล้ว ปิ้งไก่หอม ทายเอาหนาคนที่รักจริงๆ เสื่อมน้องใหม่หวาน เนี่ยแม่ป้า น้องใหม่หลังบ้าน เนี่ยแม่ป้าโทรมาดู มาแล้วค่ะ มากินหอมกัน บ่เอาลงโดน บ่เอาคลิปไว้โดนเนี่ย เพราะว่ามันดาวน์โหลดยาก บ่เอาลงหลาย บ่เอาลงหลายนาที เอามาให้เบิ่งพอหอมปากหอมคอ อยู่บ้านอากาศดีดี มาเด้อค่ะ มา เอาเนี่ย พอกันคลิปหน้า แม่นางยิ้มเนี่ย